오래가는 기침과 열. 단순한 감기가 아니라 폐렴일 수 있는데요. 특히 면역력이 떨어지는 시기인 겨울철에는 폐렴이 노인과 만성질환자에게 치명적일 수 있습니다. 폐렴은 세균, 바이러스, 곰팡이 등 다양한 원인으로 폐에 염증이 생기는 질환인데요. 겨울철에는 추위와 실내 생활 증가로 호흡기 감염이 쉽게 퍼지고 고령층이나 당뇨 심장 질환 같은 기저질환 환자에게는 생명을 위협하는 합병증으로 이어질 수 있습니다. 폐렴은 단순한 감기 증상처럼 시작되지만 고열, 가래, 호흡곤란, 흉통이 동반되면 즉시 진료가 필요합니다. 특히 노인 환자들은 증상이 뚜렷하지 않아 진단이 늦어지는 경우가 많기 때문에 겨울철에는 더욱 주의해야 합니다. 폐렴은 조기 진단과 항생제 치료로 대부분 호전될 수 있는데, 하지만 무엇보다 중요한 건 예방입니다. 독감과 폐렴구균 예방접종, 손 씻기, 마스크 착용, 충분한 수분 섭취와 실내 환기. 이 5가지가 기본입니다. 폐렴구균 예방접종은 특히 65세 이상 어르신에게 꼭 필요합니다. 한 번의 접종으로 장기간 예방 효과를 얻을 수 있고 폐렴으로 인한 입원과 사망률을 크게 줄여줍니다. 또한 겨울철에는 규칙적인 운동과 영양 관리로 면역력을 유지시키는 것이 중요합니다. 겨울철에 더 위협적인 폐렴. 감기겠지 하고 넘겼다가 큰 위험으로 이어질 수 있습니다. 예방접종과 생활습관 관리가 최고의 방패입니다. 올겨울 건강한 호흡을 위해 지금부터 준비하세요.